దగ్గు మన ఒంట్లోని అనారోగ్యానికి ఒక థర్మామీటర్ లాంటిది. అయితే అన్ని దగ్గులు ఒకటి కాదు. అది కనిపించే వేళలను బట్టి, అది వచ్చే వయసును బట్టి, దాని తీరును బట్టి సమస్యలు వేరువేరుగా ఉంటాయి. ఇవాళ మనలో చాలా మందికి అలర్జిక్ కాఫ్ అనేది ఒక పెద్ద సమస్యగా ఉంటుంది. కాలుష్య కారకాలు, దుమ్ము, ధూళి, పొగ వంటి అలర్జీ ప్రేరేపకాల మూలంగా దగ్గు మొదలవుతుంది. ముఖ్యంగా పొడి దగ్గు మనలో చాలా మందిని బాగా ఇబ్బంది పెడుతూ ఉంటుంది. విడవకుండా వేధించే దగ్గుకు అసలు కారణాలేమిటో, అలర్జిక్ కాఫ్కు ఎలాంటి చికిత్స తీసుకోవాలో డాక్టర్ని అడిగి ఇప్పుడు తెలుసుకుందాం. ఎలర్జిక్ కాఫ్ అంటే ఏంటి? ఎలర్జిక్ కాఫ్ అంటే ఎలర్జీ వల్ల వచ్చే దగ్గు. అంటే ఎలర్జీ అంటే ఏంటంటే మనకి పడని వస్తువులో, పడని వాతావరణము, పడని ప్రాంతానికో వెళ్తే కనుక ఆ తాలూకా ఎఫెక్ట్ బాడీలో పడుతుంది. మన చుట్టుపక్కల ఉన్న వాతావరణంలో కూడా ఎలర్జెన్స్ ఉంటాయి. అవి మన బాడీలో ఉన్న ఇమ్యూనిటీ మీద యాక్ట్ చేసి మనకి ఆ రియాక్షన్ అనేది చాలా ఎక్కువగా వస్తుంది. అంటే ఫర్ ఎగ్జాంపుల్ చెప్పాలి అంటే, మీకు పలానా వంకాయ కూర పడలేదు. ఆ వంకాయ కూర తిన్న రోజున ఏమవుతుందంటే మీకు ఆ ఎలర్జీ అనేది చాలా హై లెవెల్కి వచ్చేయడంతో బాడీలో దానికి సంబంధించిన కెమికల్ రియాక్షన్ జరుగుతుంది. మ్యాస్ట్ సెల్స్ ప్రొడ్యూస్ అవుతాయి, హిస్టమిన్స్ ప్రొడ్యూస్ అవుతాయి. ఇవన్నీ ప్రొడ్యూస్ అవడం వలన ఏమవుతుందంటే మన బాడీలో వెంటనే ఆ రియాక్షన్ అనేది వచ్చేస్తుంది. రియాక్షన్ వచ్చేసి వాళ్ళల్లో ఒక్కొక్కరికి ఒక్కొక్కలాగా ఎలర్జీగా ప్రజెంట్ అవ్వచ్చు. అంటే కొంతమందికి ఆయాసం పిల్లికూతుల్లా రావచ్చు, కొంతమందికి జలుబు రావచ్చు, కొంతమంది తుమ్ములు రావచ్చు, అలాగే కొంతమంది దగ్గు రావచ్చు. ఇలా దగ్గు వచ్చేదాన్ని ఎలర్జిక్ కాఫ్ అంటాం. ఎలర్జీ ప్రేరేపకాలు దగ్గుకు ఎలా కారణమవుతాయి? మన ఫుడ్స్లో కానీ, లేదంటే మనం వెళ్ళే వాతావరణంలో కానీ, ఇవన్నిటిలో కూడా మన బాడీ ఎలా స్పందిస్తుంది అనే దాన్ని బట్టే ఎలర్జీ ఇవి వస్తుంటాయి. ఇందులో మెయిన్గా దగ్గు రావడానికి కారణం ఏంటంటే కాఫ్ రిసెప్టార్స్ అని ఉంటాయి ఊపిరితిత్తుల లోపల. ఆ రిసెప్టార్స్ని స్టిమ్యులేట్ చేస్తాయి. ఈ ఎలర్జెన్స్ బాడీలో కెమికల్ రియాక్షన్ క్రియేట్ చేసి అందులో హిస్టమిన్స్, మిగతా ఇన్ఫ్లమేటరీ మీడియేటర్స్ ఇవన్నీ రిలీజ్ చేసి వాటి వల్ల కీమో రిసెప్టార్స్ అని దగ్గు కారక రిసెప్టార్స్ ఉంటాయి. అవి స్టిమ్యులేట్ అవడంతో వెంటనే అది దగ్గులాగా ప్రజెంట్ అవుతుంటారు. ఇలాంటి లక్షణాలతో చాలామంది మనం ఇప్పుడు ఈ మధ్య చూస్తూ ఉన్నాం. అంటే ప్రధానంగా ఏంటంటే మన బాడీలో ఉన్నటువంటి ఊపిరితిత్తులు, ఆ తర్వాత ఈ ఇమ్యూనలాజికల్ స్ట్రక్చర్, వీటి మీద ఎఫెక్ట్ చేసే జబ్బుల వల్ల కూడా కావచ్చు. కొన్నిసార్లు ఈ మధ్యకాలంలో మనం చూస్తూ ఉంటే కోవిడ్ వచ్చిన వాళ్ళు చాలామందిలో కూడా ఈ ఎలర్జిక్ కాఫ్ అనేది ప్రజెంట్ అవుతున్నారు. ఎలర్జీకి వాడే మందుల మూలంగా కూడా దగ్గు వస్తుందా? ఎలర్జీకి మనం జనరల్గా తగ్గించడానికి వాడే మందులు ఏంటంటే సిట్రిజిన్ లాంటి మందులు కానీ, యాంటీ హిస్టమిన్స్ అంటారు అటువంటివి కానీ, డీకంజెస్టెంట్స్, ఇలాంటి డ్రగ్స్ వాడుతూ ఉంటాం. ఈ డ్రగ్స్ వల్ల జనరల్గా ఏంటంటే ఎలర్జీని తగ్గిస్తాయి. కానీ కొంతమందిలో అవి దానికి సంబంధించిన ఎలర్జెన్స్ ఉండటం మూలాన కొంతమందిలో దగ్గు వస్తే రావచ్చు. కానీ ప్రధానంగా ఇవన్నీ ఎలర్జీని తగ్గించే జబ్బులు. జనరల్గా ఎలర్జీని తగ్గించే మందులు ఎలర్జీని కాజ్ చేయవు 99%. కానీ 1 or 2% పీపుల్లో అలాంటి లక్షణాలు వస్తే రావచ్చు, కానీ అది చాలా నెగ్లిజిబుల్. కోల్డ్ కాఫ్కి ఎలర్జిక్ కాఫ్కి తేడాలేంటి? కేవలం మనం ఇది ఎలర్జిక్ కాఫ్, ఇది కోల్డ్, ఇది ఫ్లూ అని డిఫరెన్షియేట్ చేయడం చాలా కష్టం. అలా కాకుండా మనకి ఎప్పుడైనా ఒక పేషెంట్ కనుక అంతకుముందు బాగుండి జస్ట్ ఏదన్నా ఫుడ్ తిన్నాక దగ్గు కనుక ప్రజెంట్ అయితే దాన్ని మనం ఎలర్జిక్ కాఫ్ అని క్లియర్ కట్ చెప్పచ్చు. అదే మిగతావన్నీ కూడా ఏంటంటే ఓవర్లాప్ అయ్యే అవకాశాలు ఎక్కువగా ఉంటాయి. ఆ ఎలర్జీ వల్ల వాళ్ళకి ఎక్కువ జలుబు రావడం, ఎక్కువసార్లు జలుబు వస్తూ ఉంటుంది. కొంతమంది అయితే ఎలర్జిక్ రైనైటిస్ అంటారు. అలాగా ఒక నెలలో, 2 నెలలు, 3 నెలలు కూడా అలా జలుబు కారిపోతూ ఉంటుంది, తుమ్ములు వచ్చేస్తూ ఉంటాయి, దగ్గు వచ్చేస్తూ ఉంటుంది. అటువంటి వాళ్ళలో దాన్ని మనం ఎలర్జిక్ కాఫ్ కింద కాకుండా మేబీ మీరు అనేక కోల్డ్ వల్ల కానీ, లేదంటే ఫ్లూ వల్ల కానీ అయ్యే అవకాశాలు ఉన్నాయి. కానీ వాళ్ళల్లో కూడా ఈ ఎలర్జీ మూలానే వచ్చే అవకాశాలు కూడా ఉన్నాయి. ఒట్టి ఎలర్జీ అంటే ఆ రోజున తినడం వలన అంతకుముందు ఉన్న సిమ్టమ్స్ మీద ఓవర్లాప్ అయ్యి వచ్చే అవకాశాలు ఉంటాయి. అందుకని వీటిని డిఫరెన్షియేట్ చేయడం చాలా కష్టం. ఒకటే ఒక డిఫరెన్స్, ఏమి సిమ్టమ్స్ లేకుండా డైరెక్ట్గా దగ్గు వచ్చేస్తే అది ఎలర్జిక్ కాఫ్ అయ్యే అవకాశాలు ఎక్కువగా ఉన్నాయి. ఎలర్జిక్ కాఫ్ నుంచి ఉపశమనం పొందటం ఎలా? ఎలర్జిక్ కాఫ్ నుంచి ఉపశమనం పొందటం అంటే మొదట మనకున్న ఎలర్జీస్ ఏంటి అనేది ఐడెంటిఫై చేసుకోవాలి. ఎలర్జీస్ ఏం తింటే వస్తుంది. ఒక చిన్న పుస్తకం లాంటిది పెట్టుకొని 3 నెలల పాటు స్టడీ చేస్తే
ఒక బుక్ పెట్టేసి మనకి ఏ రకమైనటువంటి ఎలర్జీస్ ఉన్నాయి అనేది మనం తెలుసుకోగలుగుతాం. అట్లాగే మా డస్ట్లోకి వెళ్తే వస్తుందా, ఇంట్లో మనం వాడే దుప్పట్ల వల్ల కూడా వచ్చే అవకాశం ఉంటుంది. అలాగే మస్కిటో లిక్విడ్స్ వల్ల వస్తుంది, మనం వాడే పర్ఫ్యూమ్స్ వల్ల వస్తాయి. ఇలా రకరకాల విధాలుగా వచ్చే అవకాశాలు ఉంటాయి. అందుకని దేనివల్ల వస్తుంది అనేది మనం క్లియర్ కట్గా 3 నెలల పాటు స్టడీ చేస్తే తెలిసిపోతుంది. ఇలా మనం తెలియట్లేదు ఈ లక్షణాలు మనకి ఏ ఫుడ్ వల్ల వస్తుంది అని ఐడెంటిఫై చేయలేకపోతున్నాం అంటే దానికి సంబంధించి కొన్ని పరీక్షలు ఉన్నాయి. ఆ పరీక్షలు చేయించుకుంటే కనుక ఏ ఎలర్జీ వచ్చేది తెలిసే అవకాశం ఉంటుంది. ఎలర్జిక్ కాఫ్కు వైద్య సాయం ఎలా ఉంటుంది? ఎలర్జిక్ కాఫ్కి వైద్య సహాయం అంటే ఆ ఎలర్జీని తగ్గించడానికి వాడే మందులు వాడతాము మరి ముఖ్యంగా. రెండవది ఆ ఎలర్జీని దూరం చేయడానికి హిస్టరీ మొత్తం తీసుకొని ఆ చుట్టుపక్కల సరౌండింగ్ అట్మాస్ఫియర్ ఏంటి అంటే సపోజ్ వేరే ఊరు నుంచి ఇంకో ఊరికి వచ్చాడు, అక్కడ దగ్గు వచ్చింది. ఆ ఊరిలో అంత ముందు వరకు అంత బాగుండి ఆ ఊరిలోకి వచ్చినాక అలా వచ్చింది అంటే మీనింగ్ ఏంటంటే ఇక్కడ సంథింగ్ ఏదో పడని వాతావరణము పడని ఏదో ఉండొచ్చు. ఎప్పుడు కూడా ఎలర్జీకి సంబంధించి ఏంటంటే ట్రీట్మెంట్ కన్నా కూడా ప్రివెన్షన్ అంటే మన ఐడెంటిఫికేషన్ ఆఫ్ ది ఎలర్జన్ని ఐడెంటిఫై చేసుకోవడం, దాన్ని ఎలా ప్రివెంట్ చేయాలో చూసుకోవాలి. ఆల్రెడీ వస్తూ ఉంటే కనుక మనకి మాంట్లికాస్ లివోసిట్రిజిన్ ట్యాబ్లెట్స్ ఇవన్నీ జనరల్గా ఆ సిమ్టమ్స్ని తగ్గించే అవకాశం ఉంటుంది. ఆ ఎలర్జీ కనుక కొంచెం ఇంకా సివియర్గా వెళ్ళిపోతే ఒక షార్ట్ కోర్స్ స్టెరాయిడ్ థెరపీ ఇచ్చే అవకాశం ఉంటుంది. ఇలా కాకుండా ఇప్పుడు లేటెస్ట్గా ట్రీట్మెంట్స్ చూసుకుంటే ఇమ్యూనోథెరపీ అని వచ్చింది. ఇమ్యూనోథెరపీ కూడా చేసే అవకాశం ఉంది. ఆ ఇమ్యూనోథెరపీ ఏంటంటే ఎలర్జెన్స్ కనుక తక్కువ ఎలర్జెన్స్ ఉంటే వాటికి మనం ట్రీట్మెంట్ చేసే అవకాశం ఉంటుంది. అంటే 1 ఎలర్జీలో 2 ఎలర్జీలో 3 ఎలర్జీలో ఉంటే ఆ ఎలర్జీకి సంబంధించి యాంటీ ఎలర్జెన్ మనం ఇచ్చే షార్ట్స్ ఉంటాయి. 2 సంవత్సరాల పాటు నెలకొకటి చొప్పున సబ్క్యూటనస్ కానీ సబ్లింగ్వల్ కానీ ఇస్తూ ఉంటారు. ఇలా ఇచ్చేసి వాళ్ళకి ఆ ఎలర్జీ నుంచి పూర్తిగా కంప్లీట్గా వాళ్ళని ట్రీట్ చేసే అవకాశం ఉంటుంది. అలా కాకుండా మామూలుగా మన సిమ్టమ్స్ వచ్చినప్పుడు ఆ సిమ్టమ్స్ తగ్గించుకోవడానికి ఒక సిట్రిజిన్ లాంటి ట్యాబ్లెట్స్ ఇలాంటివి వాడే అవకాశం ఉంది. ఎలర్జిక్ కాఫ్ను నివారించుకోవటం ఎలా? ఎలర్జీ కాఫ్ని ఇప్పుడు నేను చెప్పిన విధంగా ఎలర్జీ కాఫ్ అనేది ఎలర్జీ వల్ల వస్తుంది. ఆ ఎలర్జెన్స్ అంటే ఏంటి అనేది ఐడెంటిఫై చేసుకోవాలి. ఐడెంటిఫై చేసుకొని వాటిల్ని మనం దూరంగా ఉండడమే దానికి సొల్యూషన్. దూరంగా ఎలా ఉండాలి అంటే ఫర్ ఎగ్జాంపుల్ మన ఇంట్లో మనకి మస్కిటో లిక్విడ్స్ వల్ల వస్తుంది. అందుకని మస్కిటో లిక్విడ్స్ పెట్టకుండా ఒక దోమతెరలు వాడటము ఇట్లా ఆల్టర్నేటివ్ ఏముంది అనేది ఆలోచించుకుంటే కంపల్సరీగా ఎలర్జీతో మనం సాధారణ జీవితం గడిపే అవకాశం ఉంటుంది. మనకి ఏ ఎలర్జీ అనేది ఐడెంటిఫై కాకపోతే దానికి స్కిన్ ప్రిక్ టెస్ట్ అని ఉంటుంది. అంటే చర్మం మీద ఒక 30 రకాల ఎలర్జెన్స్ని చిన్న ఇంజెక్షన్ రూపంలో ఇచ్చి ఎక్కడైతే పొంగిందో వచ్చి తెలుసుకొని ఏ ఎలర్జీస్ ఉన్నాయి ఐడెంటిఫై చేసుకోవచ్చు. ఆ ఎలర్జీస్ ఈ పలానా ఎలర్జీస్ ఉన్నాయి, 4 ఎలర్జీస్ ఉన్నాయి. ఆ 4 ఎలర్జీస్ సంబంధించి మనం మన ఫుడ్లో కానీ లేదంటే మన చుట్టుపక్కల వాతావరణంలో కానీ అవన్నీ లేకుండా చూసుకుంటే చాలా వరకు అవి తగ్గే అవకాశం ఉంటుంది. వేడని దగ్గును వదిలించుకోవటానికి అలర్జీ ప్రేరేపకాలకు దూరంగా మసులుకోవటం ఒక్కటే మార్గం. ఇంట్లోనూ పరిసరాల్లోనూ కాలుష్యం అలర్జీ కారకాలు లేకుండా చూసుకోవాలి. పెంపుడు జంతువుల్ని దూరం పెట్టడమే మేలు. దగ్గు బాధలు మరీ తీవ్రంగా ఉన్నప్పుడు డాక్టర్ పర్యవేక్షణలో కొంతకాలం పాటు మందులు వాడుకోవాలి.